사랑하고 존경하는 제주도민 여러분, 더불어민주당 제주도당위원장 송재호입니다. 설이 또 밝았습니다. 아무쪼록 우선 새해 더욱 건강하시고 복 많이 받으십시오. 올해는 코로나를 반드시 잡아놔야 되겠습니다. 그리고 코로나로 인해서 전체가 활력이 떨어지고 자영업자, 소상공인, 농어민 할 것 없이 모두 힘들고 지칩니다. 반드시 코로나 위기를 극복해서 희망에 한해 새로운 활력, 다 함께 웃으며 살 수 있는 그러한 일상을 회복해야 하겠습니다. 저도 도민 여러분들 모시고 또 도민 여러분들과 함께 이러한 일상을 회복하고 더욱 밝은 제주를 만드는데 혼신의 힘을 다하겠습니다. 제 역할을 국민과 도민의 요구와 기대에 맞춰서 잘못하고 있는 우리 정치권도 더욱 성찰해서 더욱 국민과 도민 옆으로 다가가는 정치권이 되도록 애쓰겠습니다. 아무쪼록 새해 더욱 강건하시고 건강하기를 성심을 다해 빌겠습니다. 고맙습니다.